안녕하세요 여러분, 우왕입니다. 오늘 먹을 것은 저번에 너무너무 맛있게 먹었던 행달조개. 품절되기 전에 바로 샀어요. 여기는 회, 여기는 탕, 이거는 날개살, 관자, 버터구이. 소스는 초장, 간장, 기름장. 그럼 오늘도 맛있게 잘 먹겠습니다. 물. 국물. 진짜 맛있어. 여행 가서 사온 평양 소주. 이거랑 먹을 거예요. 북한 소주. 달다.
취하는 것 같아.
잘 먹었습니다. 오늘은 이렇게 행달조개를 또 먹어보았는데요. 진짜 맛있어요. 여러분들도 행달조개 꼭 드셔보셨으면 좋겠어요. 그럼 여러분 오늘도 시청해주셔서 감사합니다. 안녕.